떨어지시려면 정말 얘를 드셔야 돼요. 앞꿈치 눌러서 다시 풀리. 앞꿈치 눌러서 뒤로 살짝 들고 있는 느낌 주셔야 돼요. 이때 여기가 들으시고 고관절이 당기시는 거 그걸 항상 만져보셔야 돼요. 다시 올라가시고 살짝 올라가실 때 여기 자꾸 들리는 거 되시겠죠? 다시 한 번 더 풀리. 앞에 포인 하실 때 요리하실 지금 동작을 완전 힘으로 하시는 거예요. 다시 가져오시고 되시겠죠? 이력을 많이 좁혀 다시 풀리. 다시 가져오시고 여기 자꾸 들리면 안 돼요. 여기까지 가셔야 돼요. 자, 누르면 머리뼈를 드세요. 머리뼈를 밖으로 잡고 뒤꿈치 드는 힘이 더 강한 것 같아요. 내리세요. 그래서 앞으로 훨씬 누르셔야 돼요. 이렇게 되셔야 돼요. 다시 나 앞꿈치 누르면 훨씬 강해서 머리뼈 올라가는 거 그때 팔 누르면 안 돼요. 팔꿈치 나가셔야 돼요. 다시 누르면 팔꿈치 나가셔야 돼요. 여기 들면 안 돼요. 다시 다운 소리 내줄 수 있겠으세요? 다시 여기 있을 때 대신 인사이드 들어오시는 게 훨씬 좋아요. 여기 자꾸 이렇게 되는 거 아시죠? 다시 다운 선생님 마찬가지예요. 이런 자꾸 동작까지 고관절 힘 안 쓰는 거 늘려 여기 내주셔야 돼요. 이거예요. 말 포인 하세요. 다시 나. 그래서 어쨌든 이거 자꾸 들리면 되게 불리하게 하시는 거예요. 뭔가 그물을 제일 앞부분에 던져요. 그물이 제일 큰 부분에 서서 던져서 끝 부분에서 앞부분에 끌어오시고 끝 부분에 당겨서 앞부분에 끌어오는 게 제일 유리해요. 바꾸시고 다시 누르면 팔꿈치 나가야 됩니다. 자, 뒤꿈치 너무 길었어요. 앞꿈치 더 눌러주세요. 그런 느낌이 좀 더 드셔야 돼요. 다시 팔꿈치 나가야 됩니다. 여기 자꾸 들면 안 돼요. 여기 내려서 여기서 좀 앞으로 가셔야 되시고 다시 원팔 자체가 앞으로 원블리 다시 가져오시고 좋아요. 플렉스도 여기 밀어주는 느낌 그 느낌이어야 돼요. 다시 플리 그렇죠. 다시 가져오시고 길게 쓰세요. 마지막 다시 플리 좋아요. 여기 지나갈 수 있게 다시 가져오시고 잘하셨어요. 룰루를 할게요. 지금 훨씬 안정적이에요. 여기 계속 누르세요. 여기 들리지 않게 앞꿈치 많이 눌러주세요. 선생님 여기 들리지? 다시 누르면 지금만큼 쓰세요. 다시 누르면 어쩌면서 계속 들리는지 확인하세요. 자, 손다리 밖으로 안 쓰게 여기 더 눌러주고 이건 제가 눌러드릴게요. 그렇지. 앞꿈치 누르는 데 더 집중. 다시 누르면 손에 가는 데 여기 정말 내리고 계세요. 등 세워지고 머리뼈 들고 계세요. 공감 내릴 거예요. 다시 누르면 공감 내릴 거예요. 여기 힘 들어올 수 있게 상큼 돌리세요. 여기 힘 들어오셔야 돼요. 그럼 유지하려면 팔꿈치 나가셔야 돼요. 여기서 뽑아준다고 생각하셔야 돼요. 왼발 자꾸 안정 안 되게 하세요. 잘하셨고 내리시고 파스 먼저 뺄게요. 무릎 사이에 고개 오시고 아니요 한 다리 파스에 똑같아요. 끌리는 룰루를 반복할 거예요. 손 여기 많이 내리셔도 돼요. 되시겠죠? 손 동작 빼고 관절 넣으셔야 돼요. 가져오고 또 끌리
가져오세요. 다시 원 플립. 왼발 앞으로 부르시면 조금 더 패스 하실 수 있어요. 대신에 가져오고 다시 원 플립. 네. 자, 머리뼈 올라간다. 다시 플립. 우리가 자꾸 이 힘으로 무릎을 자꾸 옆으로 갈 수 있게 하셔야 돼요. 무릎이 옆으로 쓰는 느낌 먼저 많이 받을 수 있게. 그다음에 잘하고 계시지 앞꿈치 눌러서 앞꿈치 누르는 힘, 뒤꿈치도 앞꿈치 해야 돼요. 앞꿈치 눌러서 살짝 들고 있어야 돼요. 들고 있어야 돼요. 그렇지. 되시겠죠? 팔 누르면 안 돼. 머리뼈 들고 등 잡아서 팔꿈치 나간다고. 머리뼈 들고 여기 이만큼 쓰셔야 돼요. 그래 자꾸 이런 느낌이에요. 네. 잘하셨어요. 다리 바꾸시고. 이러시겠죠? 그래서 우리가 앞으로 끌리는 앞으로 지금 들어주는 느낌이 조금 더 써있어요. 더 끝까지 연결시키실 수 있어요. 자, 다리 바꾸시고 반대 플리. 선생님 동작들 보여주시고 튕기는 거 알고 계셔야 돼요. 왼쪽 훨씬 안 튕기는 거. 대신 파스 여기 발길이 여기. 네. 그쵸. 하지만 이거에도 뒤꿈치가 나가는 게 중요한 게 얘를 밟고 계시는 느낌. 되시겠죠? 마시고 이런 느낌이 되셔야 돼요. 진짜로. 네, 여기서 밟아주세요. 여기 밟아주고 그렇죠. 그래 여기 뽑아주는 느낌을 주실 수 있어요. 플립. 여기 눌러서 다시 한번 플립. 무채색 있어. 그거 팔 누르면 안 돼. 대신 팔꿈치 나간다. 눌러서 여기 들려요. 네, 흔들어 수 있게 더 꽉 잡으세요. 네, 돌리고 여기 정신 들썩들썩. 금방 내리세요. 금방 내릴 수 있게, 정말 내릴 수 있게요. 여기 많이 끌어올리세요. 그게 진짜 내려가요. 가져오시고 다리 바꿔서 가는데 르르며 업고 갈게요. 올리시고 올리시고 좋아요. 르르며 아주 살짝만 보셔주세요. 바꾸실까? 여기 쓰셔야 돼요. 여기 안 쓰시나요? 여기 쓰고 계셔야 돼요. 이렇게 쓰면은 앞에서 같이 그때 사이드
누르셔야 되는데 업을 하면서 가끔씩 누르는 게 아니고 그냥 아킬레스를 가져오는 거죠. 그래서 여기가 또 안 쓰이고 가끔씩 누르긴 누르는데 아킬레스 못 가져오시죠? 그건 또 안 쓰여요. 가끔씩 눌러서 아킬레스를 가져오는 느낌이 드셔야 여기를 쓰기가 쉬우세요. 그래서 가끔씩을 눌러서 끌어서 가져오는 느낌. 근데 여기서 정말 많이 가져오셔야지고 하시는 여기 쓰시기가 쉬워요. 완전 되실까요? 그래서 가끔씩 누르는 힘은 잘 되시겠죠? 그럼 얘를 가져오려면 일단 머리뼈부터 들어야 되고 되시겠죠? 등 잡아서 팔꿈치가 나가줘야 돼요. 그래서 배어를 두께만 하게 자꾸 올라올 수 있게 해주시면 조금 더 얘가 올라오시는 거예요. 되시겠죠? 윗부분에서 근육이 많이 움직이셔야 돼요. 다시 끌어올리시고 이제 우리 여기다가 이거 이대로 일세트 해주세요. 이 앞에서 누르는 거 중에 여기 앞에서 가져갈 거예요. 그렇죠? 그래야지 여기가 움직여요. 오른쪽에 많이 움직일 수 있게. 지금 가세요. 여기서 가져오세요. 이쪽에 가져오세요. 눈을 여기서 가져오고 계셔야 돼요. 여기 가져오고 계세요. 이런 느낌. 여기 들리지 않게 마시고 나가지 않게 조금씩 나가야 돼요. 그래서 사실 여기부터 움직이는지 해보시면 되세요. 완전 마시고 자, 여기서 엎어지지 않고 아킬레스가 조금 올라오는 여기 되시겠죠? 그래 조금 올리실 수 있어요. 같이 가요. 아킬레스가 올라오려면 여기 누르면서 아킬레스가 올라오는 거 여기 쓰셔야 돼요. 이런 느낌 되실까요? 여기 가져오셔야 돼요. 그래서 이쪽으로 밀려만 하시면 안 돼요. 가끔씩 눌러서 오셔야 돼요. 잘하셨고 그대로 다시 개미하기 알아보세요. 이런 공주. 자, 여기 힘 주셔서 돌리시는 게 맞는데 이러면 이쪽으로 완전 따라오시죠? 그게 얘가 어쨌든 이 다리가 이렇게 돼야 안으로 들어와요. 왜요? 근데 여기에서 안으로 계속 들어오려면 얘가 잘 지나가 주시면 되세요. 이해되실까요? 얘가 또 지나가서 엎으시죠? 그러면 안 돼요. 여기 저항 운동이라고 생각하시는데 이렇게 돌리면 이게 지금 고관절이 이시겠죠? 항상 동작되는 고관절 힘으로 하는 거예요. 그래야 유리해요. 그렇다면 이쪽으로 따라오시면 안 돼요. 어부가 그물을 제일 가까운 데 서서 던진다 해도 그물 딸랑하지 않죠? 거기 딱 서있죠? 그 느낌으로 얘가 딱 거기 서 있어야 돼요. 이해되실까요? 하면서 근데 이렇게 되시면 먼쪽 관절을 던지시는 거예요. 가까운 쪽 관절. 자, 그러면서 이 힘부터 돌아가야 돼요. 여기 힘 주셔야 돼요. 여기 힘. 이해되시겠죠? 사장님? 이렇게 발등 미는 것보다 이 힘이 더 중요해요. 자, 정말 우리 아까 전에 파스했던 것처럼 이렇게 하면 정말 얘가 많이 지나가야 된다는 걸 느끼셔야 돼요. 얘가 일단 잘 지나가려면 머리뼈를 잘 들고 계세요. 자, 선다리 꼴리에 이렇게 이제 왔다 갔다 할게요. 선생님 여기다 힘 주셔야 돼요. 오른발 여기 잡기만 주세요. 힘 주세요. 그래, 이제 힘 들어오시죠. 힘 주세요, 선생님. 여기서 가져오셔야 돼요. 네, 맞아요. 이렇게 쓰셔야 돼요. 그래야지 선생님이 여기 돌리님이 여기까지 전달되실 수 있어요. 이게 되시겠죠? 여기 힘 안 주시면 여기 돌리님이 여기까지 안 돌아가요. 바로 힘 주세요. 안 그러시. 정말 여기 가져오셔야 돼요. 여기 밀리면 안 돼요. 저기 가져오셔야 돼요. 선생님 가져오세요. 진짜 가져오셔야 돼요. 그렇죠. 거기까지 쓰셔야 돼요. 그래야지 여기 돌리님이 여기까지 연결되실 수 있어요. 선생님 우리 여기 돌리면서 센터를 지키고 계셔야 돼요. 그렇죠. 여기가 지나간다. 자, 여기를 좀 더 느끼시면 어떻게 해야 될까요? 경감을 내리셔야 돼요. 자, 지금 여기 밀라고 말씀드리죠. 여기 밀기만 해보세요. 그럼 턱 들려요. 경감 내린 상태에서 밀면 뒷목 세워져요. 이해되실까요? 자, 선생님 그래서 얘는 이렇게 맞고, 그렇죠? 이제 밀면서 턱 안 들리게 경감 내려주셔야 돼요. 그래 뒷목 좀 더 세워지실 수 있어요. 자,
자, 우리 플리에 할 거예요. 자, 재성이랑 플렉스 한번 하시고, 자, 어쨌든 허리 조금 더 느낌 있게 한번 밀어드릴게요. 그때도 여기까지 가셔야 돼요. 손발이 여기 너무 가깝게 계시면 안 돼요. 허리 뭔가 요 정도 힘까지 쓰셔야 돼요. 지나갔어요. 허리 다시. 그럼 이런 힘까지 쓰셔야 돼요. 허리. 되시겠죠? 자, 다시 다리 바꾸시고. 이러면 자꾸 근데 내가 왼쪽으로 따라오시죠? 그래서 내 마음에 놓게 하시면 되세요. 그래야지 척추가 정말 길게 늘어나시는 거예요. 지나갔어요. 근데 다리 쪽 관절, 왼쪽 관절 던지시면 안 돼요. 여기 쓰시고 여기 지나오셨어요. 여기 지나오셔야 돼요. 되시겠죠? 허리 정말 움직여요. 이때 경감 내리고 계셔야 돼요. 그래, 폭이 안 들려요? 자, 여기 지나오실 때 경감 내리세요. 뒷목 정말 세워줄 수 있게. 자, 플렉스로 계세요. 한번 밀어드릴게요. 허리 느낌 찾으셔야 돼요. 허리 들어간다. 지나간다. 좀 더 지나간다. 움직일 수 있게. 그래서 허리가 지나가시는 게 진짜 조금 되셔야 돼요. 움직일 수 있게 밀어주시고. 지나간다. 어정도하게 느낌. 어정도하게 느낌. 약간 사람 어떤 책이냐면 밀면 밀리거든요. 그게 움직이면 밀리는데요. 그게 허리가 안 움직이시는 분들 여기서 제가 정말 밀고 싶은데 잘 안 밀려요. 그래서 여기 와서 좀 더 움직일게. 여기서 계시는데 제가 이렇게 밀면 밀려서 가시거든요. 밀리면 안 된다고요? 밀리면 안 아니요, 된다고요? 밀려야 돼요. 바꾸시고. 그래, 움직이는 여기가 움직이는 게 되셔야지. 조금 더 보관. 왜냐면은 그냥 원래는 얘가 움직이면 위로 많이 끌어올리시는 거거든요. 제가 여기 힘줘서 왼쪽으로 많이 빠지시죠. 근데 얘가 이만큼 들어오면 얘도 이렇게 빠지면 얘도 이만큼 들어와야 돼요. 양쪽 다 이만큼 들어올 공간이 있으면 위로 가셔야 돼요. 이해되실까요? 그래서 어쨌든 오른쪽이 이만큼 안으로 들어와서 써야 되는 거, 왼쪽도 이만큼 안으로 들어오려면 둘 다 안으로 들어오려면 공간이 위로 훨씬 많이 가져야 돼요. 나가줄 수 있게. 자, 이제 플리 할 거예요. 플리. 여기 힘드실까요? 허리 힘드실까요? 맞아. 그런 데 자꾸. 왜냐면 엉덩이가 허리를 또 밀어요. 그래서 둥근 엉덩이 없으면 당연히 허리 잘 안 되겠죠? 준비. 근데 그 허리 움직이려고 해서 여기도 쓰는 거고 뒷목도 쓰는 거예요. 뒷목이 자꾸 움직여야 어렵다. 정말 들어주세요. 축복주스로 엉덩이가 받치는 건데 축복주스 꼭대기는 뒷목까지 연결돼 있어요. 플리에 앞꿈치 들어서 뒤꿈치 살짝 들어주고 선발 다시 올라가고 다시 이렇게 쓸 수 있게 여기 힘주시고 이런 느낌. 자, 이제 폰이 나서 사장님 자꾸 다리 만주시면 안 돼요. 다시 다리 힘주세요. 이거예요. 다시 플리에요. 여기 훨씬 지나가셔야 돼요. 맞아, 여기 움직이셔야 돼요. 자, 가능하시면 무릎에 앞까지 갈 거예요. 무릎에 여기다 힘주세요. 선생님 밀리지 마시고 다시 다 여기 힘주셔야 돼요. 다시 다 여기 힘주셔야 돼요. 다시 마지막 무릎에 여기 밀리면 안 돼요. 다시 오세요. 그래야 무릎이 펴지시겠죠. 한 번 더 무릎에 여기 계속 밀어오셔야 돼요. 바꾸시고
그죠? 이게 잘못한 거예요. 그죠? 이렇게 돼 있어요. 이거잖아요. 이게 맞아요. 이게 발레리나가 여기에서 발등이 튀어나오고 있는 거 되게 대단한 거예요. 앞꿈치 되게 눌러서 안쪽 쓰면서 튀어나오고 있는데 애들은 이거 되게 쉽게 하는 거예요. 이렇게 쉬운 일이 아니에요. 근데 진짜 가끔 요 모양에서 튀어나오고 있는 거 있죠? 발레리나? 그 발레리나 옆에서 봤을 때 이 모양인지 확인해야죠. 이해되시겠죠? 여기서 가는 사람은 진짜 이렇게 애들 부러지겠죠. 그렇게 튀어나오고 요 모양이에요. 그렇게 하면 부담 안 가요. 그러면 부산 사람들은 잘못 써서 어쨌든. 그러니까 되게 잘 쓰는 애들이 부상을 당하거든요. 순간 넘어가요. 순간. 완전 0.001초. 맞아요. 그래서 제가 어쨌든 이렇게 운동하고 몸을 움직여야 되는 부상이 항상 동반되는 건데 그렇지 않으면 매일 기본을 열심히 하지 않으면 부상이 있고 잠깐 빠지고 하면 부상. 진짜 순간 딱 쓸 때 뭔가 합이 안 맞아서 밖으로 밀리면서 그래서 발레리나들도 발목을 부러져서 수술 많이 하잖아요. 이거 저 발목 다치는 그런 맞아요. 그런 완전 집중해야 돼. 맞아요. 그러니까 그 사람들은 약간 이런 발을 물론 밀긴 하지만 안쪽에 힘을 굉장히 많이 씁니다. 안쪽에 힘을 왼사이드 많이 가지고 있으면 이걸 사실 못 밀어요. 이렇게 미는 다 여기 맞아요. 힘 하나도 없는 애들 다 밀어요. 발레리나는 쓸 때 진짜 안쪽에 힘을 가지고 하니까 거기서 발등 밀어도 크게 넘어가는 일은 없는 거예요. 이해되시겠죠? 그러니까 안쪽에 힘이 진짜 중요해요. 안쪽에 써야 된다. 그래서 이 다리가 이렇게 넘어가는 거. 그래서 자꾸 설명할 때 근데 여기 쓰셔야 된다고 얘기하는 게 안쪽에 힘을 써야 되니까 이쪽으로 쓰셔야 돼요. 이해되시겠죠? 어디가 지나간다. 어쨌든 여기 더 누르는 느낌. 그래서 여기 누르는 느낌이 안 드는 애는 용서가 안 된다는 거예요. 아시겠죠? 이걸 누르는 느낌이 안 드는 거예요. 눌러서 끌어오는 느낌으로 끌어오면 이렇게 펼치셔야 돼요. 인사이드. 아시겠죠? 근데 안 되면 이제 사실 이 정도 하면 이제 그냥 건강을 위해서는 나쁘지 않은데 그냥 그렇게 해서 안쪽부터 무슨 말 투슈즈는 절대 신으면 안 돼요. 같이 이쪽으로 밀어주세요. 밀어주시고 선생님 밀리면 안 돼요. 이런 느낌. 그래야 여기 지금 돌리신 힘이 여기 발끝까지 전달이 되실 수 있어요. 이래야 무릎이 돌아가요. 안 그러면 무릎이 안 돌아가요. 선생님 무릎이 안 돌아가는 게 문제예요. 다시 빨리 무릎이 앞을 보고 있지 않게 여기 계속 좀 눌러야 돼. 이거예요. 그래 여기 꽉 눌러서 수 있어요. 다시